안녕하세요. 봉자 기프트입니다. 오늘 소개해드릴 상품은 베이직, 벽난로, 불멍, 모드 등입니다. 휴식이 필요한 날, 힐링이 필요할 때 언제 어디서나 조명을 켜주세요. 바로 볼수록 빠져드는 활활 타오르는 불빛. 일렁이는 불빛을 바라보며 불멍하세요. 연기 없고 냄새 없고 화재 걱정 없고 안정하게 힐링하면서 불멍을 즐길 수 있어요. 평범한 일상을 더욱 특별하게 집이나 실내에서 불멍, 모드 등으로 캠핑, 차박 등 시외에서 감성 조명으로도 힐링하면서 감성 조명으로 사용할 수 있어요. 벽난로 디자인을 보시면 보기만 해도 따뜻해지는 렌틱한 느낌이 들어서 불멍하면서 커피 한잔하고 싶네요. 맨 위의 부분을 보시면 이동이 편리하게 거리용 고리 모양으로 디자인이 되어 있어서 높은 곳에 걸어두고 밝게 캠핑을 즐길 수도 있습니다. 충전 방식은 맨 아래 바닥 쪽에 온, 오프 스위치가 있고 바로 옆에 AA 건전지 3개를 넣어서 작동시키는 방식입니다. 죄송하게도 건전지는 미포함입니다. 벽난로, 모드 등의 전체 디자인을 보시면 바닥, 정면, 옆면은 이렇게 생겼고 가로 14cm, 세로 14cm, 높이 25cm로 크기도 적당해서 공간 차지도 하지 않습니다. 상품 구매 링크는 영상 고정 댓글에 있습니다. 봉자 기프트는 기업, 단체, 모임, 행사, 기념품 등등 로고 제작, 대량 판매를 하고 있고 수량 1개도 구매 가능하시니 저희 봉자 기프트를 많이 찾아주세요. 꾸준히 여러 상품들 소개해드리겠습니다. 시청해주셔서 감사합니다.